시청자 여러분, 안녕하십니까? 티베트와 달라이라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 티베트의 정신적 지도자 달라이라마는 첫 국제 상가 포럼을 개최했습니다. 달라이라마는 폴란드 총리 도널드 투스크에게 축사를 보냈습니다. 유럽의회에서 유럽연합 중국 관계 보고서에서 명령 19호의 공포를 비난했습니다. 영국 의회에서 티베트에서의 불교도 박해를 토론했습니다. 부의장 돌마 쩨링은 상임위원회 대표단이 이끌고 델리에서 옹호 활동을 마무리했습니다. 베트남 불교 연합회가 달라이라마의 후계자 선정에 대한 중국 간섭을 비난했습니다. 호주 티베트 사무소 대표가 호주 주재 체코 공화국 대사를 예방했습니다. 인도 티베트 지원 그룹 지역 대표가 구주라트에서 국제 불교 세미나를 주최했습니다. 12월 20일 달라이라마는 비하르주 보드가야 국제 컨벤션 센터 마야 사로바에서 열린 첫 국제 상가 포럼 전통과 현대성, 연결, 오늘날 세계에서 부처님의 가르침에 관한 대화 개막식에 참석했습니다. What we see today in the world is that there has been so much materialistic kind of development in around the world, and people seem to be fed up with this kind of lifestyle. And therefore, at such a time, what we can do is use the Dharma, the teaching that we have, the tradition of the Buddha Dharma that we have to serve the world at large. And if all of us could cultivate this altruistic attitude or intention of bodhicitta within ourselves, in terms of helping and serving the world at large, then what we can actually experience is a good physical health as a result of our practice of bodhicitta, and you feel joyful at heart. And then not only in this life you'll have this kind of these benefits, but also throughout your lifetimes, life after life, you'll be able to continue with this practice of bodhicitta. 이 회의의 주요 초점은 팔리어, 산스크리트어, 티베트 불교 전통의 수행자들 간의 지속적인 대화와 협력을 증진시키는 것입니다. 이 포럼에는 태국, 미얀마, 방글라데시, 캄보디아, 라오스, 스리랑카, 티베트, 부탄, 네팔, 베트남, 대만, 일본, 한국, 러시아, 몽골 등 33개국에서 온 상가라자, 수도원장, 불교 기관 대표들과 2,000명 이상의 상가 회원 및 초청된 손님들이 참석했습니다. 12월 23일에 달라이라마는 보드가야의 마하보디 스투파에서 2023년 국제상가 포럼에 참여한 대표들과 대중과 함께 세계 평화를 위한 기도 모임에 참석했습니다. 달라이라마는 12월 15일 전 세계 수천 명의 신자들과 지지자들의 따뜻한 환영을 받으며 인도 북동부 비하르주의 보드가야 마을에 도착했습니다. 12월 16일 아침 달라이라마는 세계 문화유산인 마하보디 마하비하라 사원, 즉 부처님의 불상 앞에서 순례를 하여 사원 내 부처님 상을 기도 올렸습니다. 달라이라마는 불상 앞에서 존경의 마음을 표하며 남결 수도원 스님들과 함께 부처님의 잔향을 옮겼습니다. I feel great honor pray in front of this special Buddha statue and this very sacred place. So now, on our planet, including weather condition, things are getting difficult. So, We are fortunate. Pray to Buddha. All difficult things can overcome. I pray Buddha, and because this is special place, so any our prayer is more effective because of the sacred place. 달라이라마는 도널드 투스크가 다시 폴란드 총리로 선출된 것을 축하하기 위해 축하 서한을 보냈습니다. 달라이라마는 자신의 기도와 좋은 소원을 전하며 총리 투스크가 폴란드 국민의 열망을 충족시킬 수 있기를 바란다고 했습니다. 유럽 의회는 유럽 연합 중국 관계에 관한 새로운 보고서에서 티베트인들의 교육, 종교, 문화 및 언어적 권리를 침해하고 티베트 문화와 정체성을 위협하는 중국의 동화 정책을 강력히 비난했습니다. 이 보고서에는 티베트 내 의무적인 기숙학교와 유치원의 즉각적인 폐쇄를 촉구하고 이 시스템을 설계하고 실행한 중국 관리들에 대한 제재를 요구하는 내용을 담고 있습니다. 또한 티베트와 중국 다른 지역에서 종교의 자유를 더욱 제한하려는 목적을 공포된 종교활동 장소 관리 조치로도 알려진 명령 19호를 비난했습니다. 브라질 티베트 사무소 대표 링진 겐캉은 이 보고서를 환영하며 티베트인들이 직면한 가장 시급한 문제들을 다룬 유럽의회에 감사의 뜻을 표했습니다. 유럽연합 중국 관계에 관한 현재 보고서는 11월 16일 목요일 유럽의회 외교위원회에서 채택되었으며 2023년 12월 13일 전체 의회에서 압도적인 다수로 통과되었습니다. 힐데 바우스트만스 의원이 보고서를 발의했습니다. 영국의 종교와 신념의 자유를 위한 초당파 의원 그룹 의장이자 민주연합당 인권 대변인, 티베트를 위한 초당파 의원 그룹 회원이 국회의원 짐 샤넌이 노력으로 티베트에서의 불교도 박해에 대한 의회 토론이 이루어졌습니다. 그의 주도로 피오나 브루스, 제이콥 리스 모그, 게리 맥키스, 캐로신 월스 등 네 명의 다른 의원들의 지원을 받아 12월 14일 세션에서 발언했습니다. 종교의 자유 상황에 관한 그의 계획 발표의 일환으로 짐 샤넌 의원은 영국에서 티베트인들의 목소리가 되겠다는 그의 약속을 재확인했습니다. 짐 샤넌 의원은 비디오 클립 다른 연설자들을 비디오 클립과 함께 최근까지 국제 종교 자유 또는 신념 동맹 의장을 역임한 피오나 브루스 의원이 국제기구가 42개 회원국을 보유하고 있으며 12월에는 양심수로 11대 판첸라마 겐든 취기 니마를 선택한 지지한다고 밝혔습니다. 망명 티베트 의회 의원 부의장 돌마 체링 데캉이 이끈 상임위원회의 의원 게시 고 롭상 펜데와 자네상 둔둡 타시가 참여한 12월 16일 델리에서 5일간 옹호 활동을 마쳤습니다. 델리에서의 마지막 날 대표단은 하원 의원 시리 파루크 압둘라, 철도 상원위원회 위원, 사회 정의와 권한 부여 상임위원회 위원, 문화 및 관광부 자문위원회 위원, 외교 상임위원회 위원, 정보 및 방송 자문위원회 위원과 만났습니다. 또 하나의 일종으로 대표단은 인도 티베트 지지 단체가 주최한 티베트에 관한 토론회를 참석하고 라슈트리아 바완 세박생 정당의 수석 리더이자 인도 티베트 지지 단체의 수석 후원자인 슈리 인드라 쿠마르와 회동을 가졌습니다. 델리에서 지속적인 옹호 노력의 일환으로 대표단은 델리 비단사바를 방문하여 진행 중인 의회 회기의 환영을 받았습니다. 대표단은 수자원위원회 위원장 겸 하원 의원 슈리 파트바사바이 파틀과 만나 티베트에서의 댐 건설을 통한 중국의 수력 패권 추구를 강조했습니다. 5일간의 옹호 활동 기간 동안 티베트 대표단은 20명 이상의 여러 정당과 의회 의원들, 그리고 20명 이상의 주의회 의원들과 다른 주요 인사들과 접근했습니다. 12월 18일 티베트 중앙정부 정보 및 국제관계부 장관 롤진 돌마는 파리, 브러셀스, 프라하의 세 유럽 도시를 공식 방문하는 일정을 마쳤습니다. 12월 14일 롤진 돌마 장관은 프랑스 상원에서 열린 티베트를 위한 의회 그룹의 회원들과의 아침 식사 회의에서 1시간 동안 만남을 가졌습니다. 이 자리에는 그룹의 회장 제클린 유스타슈 프리니어, 상원의원 매닉 빌론, 상원의원 마리 메르시에, 상원의원 사만다 카제본, 비서 테리에 모니에가 참석했습니다. 롤진 돌마 장관은 파리의 부시장 퀵 로메오, 대만 대사 프랑수아 우, 프랑스 언론인이자 작가자 피에르 앙투안 도네와 만났습니다. 이 회의에서는 티베트 문제와 프랑스 내 티베트 커뮤니티에 대한 지원과 관련 주제를 논의했습니다. 12월 20일부터 23일까지 보드가야에서 열린 역사적인 국제상가 포럼과 동시에 유럽 통일 베트남 불교회의 회장 틱탄 디액과 부회장 틱누 디엔은 중국의 14대 달라이라마의 후계자 선정에 대한 간섭을 강력히 비난하는 성명을 발표했습니다. 이 성명은 중화인민공화국에게 티베트 불교 사안에 대한 간섭을 중단하고 티베트인들의 종교 또는 신념의 자유 권리를 존중할 것을 촉구했습니다. 유럽 통일 베트남 불교회는 유럽 전역 50개나 넘는 사원을 보유한 네트워크입니다. 12월 19일 캔버라 티베트 사무소 대표 깔마 생게는 호주에서 새로 임명된 체코 공화국 대사 자나 다이로 대사의 사무실을 예방했습니다. 이 만남에서 깔마 생게 대표는 자나 다이로 대사의 호주 체코 공화국 대사 취임을 축하하고 티베트 내부에 악화되고 있는 상황에 대해 대사에게 설명했습니다. 구자라트 시아트 아카데미와 아미트 조티 가드리 재단은 지난 12월 15일 닥터 비제 조티카르의 3주기를 맞이하여 티베트 자유운동의 열렬한 지지자이자 주목할 만한 달리트 역사가를 기리기 위해 첫 국제 불교 문학 및 문화 세미나와 책 출간 행사를 공동으로 주최했습니다. 고인이 된 비제 조티카르 박사는 구자라트에서 암베드카르 운동의 학자이자 달리트 역사가였습니다. 그는 구자라트에서 티베트 자유운동 지지단체의 창립자이며 인도 티베트 우정협회의 전국부 회장이었습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.